이 비디오 나비아제 60s 프로에서 알람 벨소리 변경 방법을 보여줍니다. 먼저 쿼크 애플리케이션을 열고 알람 탭으로 이동하여 알람을 선택해야 합니다. 이제 알람 톤을 클릭하고 이 목록에서 다른 알람 톤을 선택한 후 적용을 클릭하세요. 이제 뒤로 가면 보시다시피 제 알람 톤이 변경되었고 이 체크마크를 클릭해야 합니다. 이것으로 이 비디오를 마치겠습니다. 마음에 드셨다면 좋아요와 구독을 잊지 말고 눌러주세요.